쩝쩝이 안녕 얌얌입니다. 오늘 제가 가지고 온 음식은 전사굴. 여기 생이고 쪄온 거예요. 그리고 그라탕 찍어 먹을 거고 초장입니다. 잘 먹겠습니다. 그냥 입에서 그냥 사라지는데요. 초장. 와, 굴죽 장난 아니다. 와, 맛있어. 여기다 이거 올려 먹어볼까? 생굴에다가. 신기하게 껍데기에 이렇게 뭐가 써 있어요.
잘 먹었습니다. 뭐야? 몰랐어. 확실히 일반 굴보다 이 천사굴이 시원한 향이랑 시원한 맛이 있어요. 이 색깔도 투명하면서 맑은 게 그 생긴 대로 맛이 나는 느낌이었습니다. 바다 향이 진하게 나는 게 정말 최고였어요. 오늘도 시청해주셔서 감사합니다. 안녕!